డైటింగ్ చేద్దామనేసి నైట్‌లో ఇంట్లో చపాతీ చేయమన్నాను. దానికైతే కాంబినేషన్‌గా మన బీరకాయ ఫ్రై అయితే చేశారురా నాయన. టేస్ట్ అయితే అద్దిరిపోయింది. సూపర్‌గా ఉంది. రెండిటికి కాంబినేషను. చపాతీ కూడా మల్లె పువ్వులాగా మెత్తగా పొరలు పొరలుగా ఉంది. టేస్ట్ సూపర్‌గా ఉంది. చూసారు కదా! మన చపాతీ కూడా మల్లె పువ్వులా ఉంది కదా! చూడండి పొరలు పొరలుగా. ఈ రెండిటి కాంబినేషన్ అయితే సూపర్‌గా ఉంది. డైటింగ్ చేసే వాళ్ళకి ఇది మంచి ఆప్షన్ నైట్ టైము. కొంచెం కూర వేసుకున్నామా, బీరకాయది చపాతీ లాగిచ్చేసినామా సూపర్‌గా ఉంటుంది టేస్ట్. థాంక్స్ ఫర్ వాచింగ్ మీ.